আমাদের যে শিপিং ডিপার্টমেন্টের সেক্রেটারি আছে সঞ্জীব রঞ্জন, আমাদের এখানে চিফ সেক্রেটারি ছিলেন, ওনার সঙ্গে আমার বার্তালাপ হয়েছে। উনি বলেছেন যে আগামী 3 মাসের মধ্যে উনি চেষ্টা করবেন যে টেম্পোরারি জেটি তৈরি করার জন্য। This is ABC News, AGT Live. আগামী 3 থেকে 3.5 মাসের মধ্যে। তো টেম্পোরারি জেটি সেটা তো বানানো থাকে, এনে ফিট করতে হয়। তো সোনামুড়াতে যে জায়গাতে আমরা চিহ্নিত করেছি সেই জায়গাতেই হবে। পার্মানেন্ট জেটিতে 2-2.5 বছর সময় লাগে না কনস্ট্রাকশন তৈরি করতে। আর ততক্ষণে এই বর্ষার মধ্যে যাতে ছোট ভেসেল শিপ আসতে পারে তার ব্যবস্থা করা হবে, কারণ জলের যখন বাড়বে তখন আসার ব্যবস্থা হবে। আর দেন যখন জল কমবে ওই সময় ড্রেজিং করা হবে, শীতের সিজনে ড্রেজিং করা হবে গোমতী নদীকে সোনামুড়া পর্যন্ত। আর ওই দিকটা যেটা বাংলাদেশে রয়েছে টোটাল 93 কিলোমিটার। আর ড্রেজিং করার পর স্বাভাবিকভাবে সবসময় যদি আবাগমন করতে পারে তার ব্যবস্থা হবে, কিন্তু টেস্টিং এই বর্ষার সিজনে হবে সেটা আমাকে জানকারি দেওয়া হয়েছে। আপনারা আপডেট থাকেন স্যার, বলতে পারেন না, বলতে পারেন না বলে স্যার কালকে স্যার 24 দিন সঞ্চিত কালকে রাত্রে আপনি ঘুরে এসেছেন, বাকি 4 জন পুরানো সবার সাথে কালেকশন করান। নিজের পঞ্চায়েতের মধ্যে যারা এসে কালেকশন করান, মুম্বাই থেকে যারা এসে তারা অন্য জায়গা থেকে যারা এসে তাদেরকেও কালেকশন করান। ঠিক আছে, থাকেনি বাড়িতে থাকেনি, বাড়িতে স্বাস্থ্য বাড়িতে থাকে তো বাইরে বাজারে ঘুরে আপনার বেনিফিশিয়ারি যে 1000 টাকা পাইছে কারা কারা কালকে জানান পাইছে 26 তারিখ সবার কাছে চাইছে অ্যাকাউন্টে। सिलेक्शन तो इन्होंने किया हुआ है, सिलेक्शन तो आपने नहीं किया, नाम तो सुने ना জিজ্ঞাসা করতে পাইছে সবাই পাশে 2850 रुपये मिलेगा, वही सबसे बड़ा स्कीम। बाकी 1000 की 500 वही स्कीम सक्सेसफुल मिलेगा। कैसे इसे मालिक दाम दे रहे अभी बोले चाहिए इनके हम लोग से एडिशन डिपार्टमेंट है वो जैसे मालिक गैस सिलेंडर প্রকল্পগুলো যে বড় বড় প্রকল্প সেগুলো লাগু হচ্ছে, কিন্তু কোথাও কোথাও জাগরুকতার বিষয়ে কোনো বিষয় এসছে সেগুলো সঠিকভাবে টাইমলি না পৌঁছানো। তারপর রাজ্য সরকার কিছু স্কিম চালু করেছে যে এপিএল গরিব আছে তাদেরকে আইডেন্টিফাই করা, যেমন এখানে 49 আছে, 49-এর মধ্যে 1000 টাকা করে পৌঁছে রাজ্য সরকার পাঠিয়ে দিয়েছে অনেক আগে, তো তাদের অ্যাকাউন্টে গিয়েছে কিনা সেই বিষয়ে জাগরুকতা নেই, কনফার্মেশন নেই, ব্যাংক থেকে কনফার্মেশন নেই। তো সেটা অথচ আমার কাছে কনফার্মেশন দেয় এত লোক পেয়ে গেছে টাকা, অ্যাকাউন্ট থেকে টাকা বা ত্রিপুরা সরকার থেকে টাকা চলে গেছে। তো সেটা জাগরুকতার অভাব, যেই ব্যক্তির কাছে ত্রিপুরা সরকার থেকে টাকা বেরিয়েছে মানে টাকা তো পৌঁছে গেছে, না হলে ওই ব্যক্তি জানে না, অ্যাকাউন্টে আপডেট হয়নি, বা এখানে যারা পঞ্চায়েত সেক্রেটারি আছে এরা সেই বিষয়ে সঠিক জানকারি নিতে পারেনি। তো গ্যাপিং একটা রয়েছে। এই প্রথমবার আমি বেরোচ্ছি, তার জন্য বড় কারবাই করবো না, সেকেন্ড টাইম এই ধরনের যদি কোনো কিছু পাওয়া যায় তো
तो सस्पेंड करके रख देंगे। থ্যাংক ইউ স্যার। কিন্তু একবার বলো কমাই পায় না, একবার আমরা বিয়ে কমপ্লিট আবির হয়ে আসছে, তাছাড়া আমরা অনেকবার ওনার সাথে যোগাযোগ করে চেষ্টা করেছি, তখন কিছু গ্যাস পাইয়েছি দুইটা নেবো एक भी काम नहीं हुआ। इसको जो काम कैसे बोला था उसको भेजे फूड डिपार्टमेंट के लिए और केंद्र मंत्री मिला हुआ। उसके बाद मैंने बोला जो भी सबके पास लेटर जाए जिनका ड्यूटी है वहाँ हमको जानकारी दे दे, जो उसका ड्यूटी है पहुँचा दे सब उसके डॉक्यूमेंट सिलेंडर के 3 बार मैंने इसे पास किया याद है आपको। उसके बाद भी इसका मतलब गैस का जो एजेंसी का मालिक है बैठा रहता है, वो सप्लाई नहीं पहुँचाता, वो सदन जाके बैठा रहता है गाँव से है, उसका एजेंसी बंद करा होगा, ऐसे नहीं ड्यूटी सब लिखो। इसका मतलब फील्ड में वेरिफिकेशन नहीं करना है। যদি না হইতে পারে, যদি অসুস্থ হয় কোনো কিছু হয় ঘরে কোনো অসুবিধা তখন তো ঠিক আছে, আর যদি এমনি চাইছে না তো उसको নাই দেওয়া মজা করে দেন অসুস্থই থাকে অসুস্থ থাকলে আর কাজ করবো কেমন? কত বছর ধরে আছে? যখন আমি এসেছি গ্যাস স্যার একবার 6 মাস টাইম লাগে, একবার মহিলারা রাস্তাঘাট অবস্থা লাগে, আমার কি একটা রাস্তা উঠে ঠিক আছে। তো 14 দিন কোয়ারেন্টাইনে থাকলে আপনি আপনি কোনো কিছু থাকলেও পজিটিভ নেগেটিভ যাই কোনো ঘাবড়ানোর কোনো কিছু নাই, কিচ্ছুই তো না, তাই না? কী করতাম ওখানে? হ্যাঁ কী করতাম? এটা কাজ করতাম। আচ্ছা, এদিকে ঠিকঠাক থাকো। আর টিভি টিভি আছে তো? কিছু না, মোবাইল তো আছে তো उसको देखना কি হচ্ছে না, ফেসবুকে টাইম পাস হইব। আর বই পড়া কাউকে কইছি না, বইয়ের না যে সুন্দর যে কোনো যে পড়ানোর ইচ্ছা হয় ইয়ে করো। আর বড়ও না, এদিকে একটু ঘুরে আশপাশে নিজের জায়গার মধ্যে, হ্যাঁ সারাক্ষণ একদম গরম বন্দি হয়ে থাকতে এমন না, এদিকে তো ঘুরতেই পারো তুমি, ভালো থাকো, হ্যাঁ ঘাবড়াইও না। सरकारी खावा बनाने আমি করবো 2050 থেকে বলবো খানা বানানে का না খেয়ে থাকতে না চিন্তা করছি খাবার জন্য তুমি এদিকে স্যার হোটেলে থাকো না এখান থেকে শরীরে লাগবে না তো বলে ওই জায়গায় সব করবো স্যার, ঠিক আছে। না হলে এইগুলো ডাইরেকশন হেলথ का বলে দিদি क्योंकि এখন আর ট্রাভেল হিস্ট্রি দেখে লাভ নেই, কোন मतलब নেই, কারণ এখন বাইরে আগে ট্রাভেল হিস্ট্রি আগে ছিল যখন লকডাউনে কমপ্লিট বন্ধ ছিল, এখন তো সে মতলবই নেই। কারণ যখন এসে
তো গাড়ি দিয়ে ট্রেনে নেমে কোনো অটো দিয়ে গাড়ি দিয়ে বাড়িতে চলে গেছে, কোনো ড্রাইভারের সঙ্গে সম্পর্ক হয়েছে, বেচারা তো যায়নি, ও বলবে আমার তো ট্রাভেল স্টেশনে, আমি তো ওখানে কোনো সঙ্গে থাকি, কিন্তু ওর গাড়ি করে নিতে পারবো। আমি আশা করি আগামী বছর এইগুলো সমস্যা আর থাকবে না। हम निकल जाएंगे, किंतु कोरोना के बाद जो इकोनॉमिकल जो संग्राम होगी उस युद्ध में हमको जीतना है और सब लोग साथ देंगे तो हम जीत लेंगे उसको। স্যার প্রকল্প ঘোষণার ভালো থাকতো, হ্যাঁ টিকা যারা এসে কোনো রকম কাজ করতো, একটা স্কিম আছে, আমি এর আগে বলছি, একটা স্কিম আছে ভাস্কর রয়েছে, তারা পরবর্তী সময়ে ওই স্কিমের মাধ্যমে স্কিল ডেভেলপমেন্টের কোর্স করতে सरस्वती प्रणमतो सर्वकार्यार्थं सिद्धये गणेश अंगिकार्थं नाम। सिस्टम के कारण से मैं नहीं कहूँगा, मैं धन्यवाद दूंगा जनताओं को मेरे त्रिपुरा के, जो इनके अंदर अपने आप स्वतःस्फूर्त रूप से इनके अंदर जानकारी है। वो माननीय प्रधानमंत्री जी ने क्या बोला है और मेरे मीडिया वाले मित्रों क्या बोलता है वो देखता है टीवी में, उसके बाद सोशल मीडिया में, न्यूज़पेपर में, वो सब देख के वो जागरूक हो चुका है। इसलिए क्वारंटाइन हो, होम क्वारंटाइन हो, क्वारंटाइन सेंटर हो, ये लोग अच्छे से कर रहा है। जो कमी आई है जो मैंने देखा क्वारंटाइन में, जागरूकता के लिए मैंने लीफलेट छपाया, 3 लीफलेट छपाया, तो इनमें से एक पहुंचा, बाकी 2 नहीं पहुंचा। संडे को यहाँ आ चुकी है, फ्राइडे हो चुका है, तो गांव में नहीं पहुंची। तो ऐसे उज्ज्वला योजना के माध्यम से माननीय प्रधानमंत्री जी 950 करके 3 किस्ती में जाएगी। इसको मैं बार बार बोला हूँ, जो एक किस्ती नहीं मिलेगा, नहीं सिलेंडर लेगा तो सेकंड थर्ड नहीं आएगी। तो इसमें 2850 रुपये यहाँ का जो एक गैस एजेंसी, क्या निर्मल गैस एजेंसी, उसके ऊपर मैं कार्रवाई करूँगा। जो अभी रिपोर्ट आया है, जो ये इसके कोई भी सिलेंडर घर में नहीं पहुँचाता है, उसके बाद लाइन में लोग खड़ा रहता है, उसके ऊपर कोई एक्शन नहीं होता। बीडीओ ने उसको लिख के दिया, उस एसडीएम ने लिख के दिया, उसके ऊपर वो कार्रवाई नहीं करता। मैंने अपने डिपार्टमेंट को बोला हुआ है, सीएस को बोला है, कंसर्न सेक्रेटरी को बोला है, जो ये 2850 रुपया हर व्यक्ति को, हर परिवार को जाना ही चाहिए। 3.25 लाख परिवार है ऐसा त्रिपुरा में, इनमें से 8000 में प्रॉब्लम है, किंतु बाकी को जाना चाहिए था। तो इसमें ये प्रॉब्लम यहाँ आई है, मैंने देखा, शंका है मेरे पास, मैं जानता हूँ कितने किसको मिला किसको नहीं मिली, किंतु ये नहीं होना चाहिए था, जो कि पहले से मैं बोला हुआ है। और मैं इसको कड़ा कार्रवाई करूंगा, जो भी इसमें दोषी है उनको इस पे जो नियम के हिसाब से इनके ऊपर कार्रवाई, शक्ति से कार्रवाई करूंगा। लोग आएंगे जिसका जो भी स्किल है, कोई होटल में काम करने वाला है तो सिक्का है ना, उसके अंदर कुछ क्वालिटी है, कोई सिनेमा हॉल में काम करके आया है, कोई टेलरिंग का काम करके आया है, मेरे लिए तो एसेट्स है। ये लोग वहाँ, किसी को मैंने पूछा 15,000, किसी को 13,000, किसी को 8,000, किसी को 10,000 मिलती थी, तो अब वो आ गए, ठीक है, वहाँ काम खत्म हो गया इसलिए आ गया है। तो मेरा भी काम है, मेरे यहाँ भी बहुत सारे सिनेमा हॉल का मैंने परमिशन दिया है, तो वो भी खुलेगी, तो उसमें इनको काम मिल सकता है। और केंद्र सरकार ने एक योजना बनाया है स्किल डेवलपमेंट के माध्यम से, इनके लिए अलग से बराद्द भी किया हुआ है, पैसा भी दिया हुआ है राज्य सरकार को, जो ऐसे लोगों को उनको जाके दोबारा ट्रेनिंग दिलवाए, आइडेंटिफाई करके उनको जिस काम के लिए वो जानता है उसी काम का उनको कंटिन्यू, तो भूल जाएगा, उसको ट्रेनिंग हो और उसके बाद उस राज्य में ऐसा कोई व्यवस्था हो, उसको लगा दिया जाए। और इनके लिए जैसे माइग्रेंट उस प्रदेश से माइग्रेंट है, तो यहाँ आने के लिए इनके लिए कुछ स्कीम भी लागू किया है, जो जिस स्कीम के तहत इनको घर मिल सकता है। 15,000 त्रिपुरा में 15,000 प्रधानमंत्री आवास योजना का घर मिल सकता है इनको, जो कि हमारे जो पहले से दिया हुआ है सिस्टम में, उसके बाहर है वो। तो ऐसे हमारे त्रिपुरा में मान के जो 30,000 40,000 लोग आएंगे,
तो इनमें से 15,000 लोगों को मौका मिल सकता है नया, जो कि बाहर कुछ काम करते थे और यहाँ आए हैं। हो सकता है इनके पास राशन कार्ड नहीं है, ऐसा भी बहुत लोग आएंगे। तो केंद्र सरकार ने हर जगह में घर का भी व्यवस्था करके रखा है, खाने का बंदोबस्त कैसे होगा उसका सिस्टम बना के रखा है, ट्रेनिंग का व्यवस्था कैसे होगा उसका भी व्यवस्था करके रखा है। तो मोदी जी ने हर जगह पे लोगों को, गरीबों को कहीं ना कहीं काम देने का बंदोबस्त किया। वो हो सकता है वहाँ 10,000 मिलता है, यहाँ 5,000 मिलेगी, किंतु कुछ ना कुछ रास्ता है। पर मैं आपके माध्यम से सभी भाई बहनों को, जो लोग मेरे त्रिपुरा में आए हैं बाहर से, मैं इनको निवेदन करूंगा, आप अपना जो कहाँ से आए, कैसा है, मेरे पास सरकार के पास डेटा है कि कोई ट्रेन से आया है, बस से है, मेरे पास है, किंतु उसके बाद भी वो लोग भी स्वतःस्फूर्त रूप से बोले माननीय प्रधानमंत्री जी ने ये योजना लागू की, हमको ये योजना का लाभ मिलना चाहिए। इसके लिए कंसर्न सेक्रेटरी हो, कंसर्न पंचायत सेक्रेटरी हो, प्रधान हो, बीडीओ हो, डीएम हो, इनके पास जाना चाहिए और इनके ऊपर कार्रवाई होना चाहिए। नहीं होगा तो कम से कम मेरे साइट में, मैं फेसबुक में उसमें एक्टिव रहता हूँ, उसमें कमेंट्स दे, मेरे को समझ में आ जाएगा कहाँ नहीं हुआ, कहाँ हुआ, मैं उसके ऊपर कार्रवाई करता हूँ। एक व्हाट्सएप नंबर मैंने दे के रखा है, कोई भी कंप्लेन उसमें डाले মোবাইল তো আছে 2 মিটার ডিস্টেন্স রাখে ছাড়বো আর রেজাল্ট দেখালন সব তো নিচে বোঝা যাবে। নেগেটিভ আইলে তো এত চিন্তা নাই, কিন্তু যাতে 14 দিকে মুম্বাই রিস্কি জায়গা বেটা, তাই না? তুমি তো বুঝো, তোমার ভালো লিগে করতেছে, এই কারণে আমি দেখতে পাইছি। ঘাবড়াইও না, আর মাঝে মা বাবার লোকে বনিলেও কথা একটু ডিস্টেন্স, আরও কম ডিস্টেন্স হলে সব আমার কাছে, আমি যদি আইতারে তোমার মা বাবা আইলেও সুযোগ গীতা, তাই না? 2 মিটার ডিস্টেন্স থাকলে সারে, তাই না? 2 মিটার ডিস্টেন্স থেকে কথা কেউ কিছু তো না, স্নান টান করেও ভালো মতো থাকতেও, স্নান টান করো নি? হ্যাঁ, স্নান টান কিছু তো ভয় পাওয়ানোর দরকার নাই, ঠিক আছে না? আপনি কি করেন? কৃষি করে, তোমার ছেলে তাহলে এরা 3,000 টাকা দেবে, 1,000 টাকা দিলে 3 কিস্তি থেকে 1,000 টাকা করে এক্সট্রা, যেটা পাইবো 1,000 টাকা আলাদা পাইবো। রাজ্য সরকারের একসঙ্গে 3 মাসের 2,000 টাকা পাইবো। কে কে পাইছে, কে কে পাইছে না, এই সবগুলো লিস্ট রাখবো। কনস্ট্রাকশন ওয়ার্কার্স কতজনে পাইছে, কতজনে পাইছে না, 1,000 টাকা করে পাইবো এক্সট্রা। তারপরে ইয়ে আছে, যারা রিক্সা পোলার এইসব 13.5 বছরের কাছাকাছি, 13.5 বছরে এরা পাইছে নি, দিকে কেনা পাইছে তারপর 12,000 করে আবার 10 এবং নতুন করে, তার মধ্যে পঞ্চায়েত অনুসারে ব্লক ওয়াইজে 2টা 3টা 4টা তো করবো গিয়া उसका लिस्ट भी तैयार हुआ कि नहीं है कि क्या होता है ऐसे कि ऐसे जागरूकता लोग नहीं ठीक है बड़ा सीखा रिफ्लेक्ट एक ही राकेश जी रिफ्लेक्टिंग हो जाए। लास्ट में ही आया मैडम ने पहले ही बनाया था, लैंग्वेज में पहले देन और एक रिफ्लेक्ट मेरा अपने का लेटर देन और एक रिफ्लेक्ट लास्ट में मैडम ने बताया প্রত্যেকের বরাবর পাঠিয়ে দিবি, এটা ডিপার্টমেন্ট থেকে কি কি করতে হবে স্যার বলছিলাম। কারণ এই অনুমতি যে কোনো বাড়িটা উৎসাহ কর্নারটা এমন রাস্তাটা সাফ সাফি থাকবে, সাবান টাবান দিয়ে হাতটা ধুলে করবে সবসময়। টেলরের কাজের লিগে মুম্বাই গেছো, কেমনে গেছো? আগে কেমনে গেছো আর জানছো কেমনে এদিকে কাজ পাইবা যে?
আরো কয়েকজন আছে? আপনার যখন হোম কোয়ারেন্টাইনে আছে, আপনার কতদিন পরে না এদিকে পরে গ্রামের দরজা খোলার সুবিধা কি খোলাও তো দেখি সামনেটা খালি না দেন, সামনেটা খালি গেছে, অসুস্থ, কোন রোড খারাপ। তোমরা আগে তো আমি এদিকে গেছিলাম রবীন্দ্রভবনে, তুমি গেছিলা নি? কি করতাম আমি, ঠিক আছে, অসুবিধা কোন রকম কারাগার দিছে। একটা জাগরুকতা লেগা মানে কোয়ারেন্টাইনে থাকতে গেলে কি কি করবি? এটা পাঠাইছি, হ্যাঁ আমরা পাইছি এবং পাঠাইছি, যেখানে 112 আছে নাম্বার, তাই না? তোমরা দুজন আইছো না? কবে আইছো বেটা? আজকে এসো না? এই কমিটির ভিতরে তোমরা তো আসো, কোয়ারেন্টাইনে ঠিকঠাক মতো থাকিনি, বাইরে জায়গা নিয়ে সাথে জানা পরে যদি কোনো কিছু যারা এপিএল এর মধ্যে বই তাদেরকে যে বিপিএল মন্ত্রণালয় আছে তারপরে আমরা ওইখানে অনেকদিন গেছি, অনেক বয়স্ক মারা হয়ে যায়, কিন্তু অনেক বড় লাইন, কিন্তু কেউ সিলিন্ডারটা না শুধু বইটা দিয়ে দিচ্ছি। আপনার যে গ্যাসের যে তারা রাঙামাটি হলো মেন যে সিলিন্ডারের যে আপনার রোগটা, ওইখান দিয়ে গিয়ে টাকা দিয়ে মানুষের গ্যাস গ্যাস দেয় আমি জানি অনেকে ইনএক্টিভ হয়ে গেছে অ্যাকাউন্ট, যে কারণে এসে অ্যাক্টিভ করার জন্য টাকা নিয়ে গেছে, কিন্তু গ্যাস কানেকশন পাইনি।